హాయ్ వ్యూవర్స్, మనం ఈరోజు వీడియోలో కషాయం ఎలా ప్రిపేర్ చేసుకోవాలి అండ్ కషాయం వల్ల యూజెస్ ఏంటో తెలుసుకుందాం. హలో ఫ్రెండ్స్, ఈరోజు వీడియోలో కషాయం ఎలా ప్రిపేర్ చేసుకోవాలి, కషాయం తాగడం వల్ల యూజ్ ఏంటో తెలుసుకుందాం. ఇప్పుడున్న కరోనా పాండమిక్ సిచ్యువేషన్లో కషాయం తాగడం వల్ల చాలా యూజెస్ ఉన్నాయి. కషాయం తాగడం వల్ల ఇమ్యూనిటీ పవర్ అనేది పెంచుకోవచ్చు. అండ్ కషాయంలో వాడే పదార్థాల్లో యాంటీబయోటిక్ అండ్ యాంటీ ఆక్సిడెంట్స్ గుణాలు కలిగి ఉంటాయి. సో ఇప్పుడు మనం కషాయంలో ఏమేం పదార్థాలు యూజ్ చేస్తామో తెలుసుకుందాం. మామూలుగా అయినా యూజ్ చేయొచ్చు మనం పదార్థాలు, లేకపోతే పౌడర్ చేసుకొని కూడా యూజ్ చేయొచ్చు. నేను ఇప్పుడు లవంగాలు, దాల్చిన చెక్క, మిరియాలు పౌడర్ చేసుకొని పెట్టుకున్నాను. సో ఇప్పుడు మనం ఏమేం పదార్థాలు కషాయంలో యూజ్ చేస్తామో తెలుసుకుందాం. ఫస్ట్ అల్లం, నెక్స్ట్ లవంగాలు, నెక్స్ట్ మిరియాలు, నెక్స్ట్ దాల్చిన చెక్క, నెక్స్ట్ పసుపు, నెక్స్ట్ వాము, నెక్స్ట్ తులసి ఆకులు, నెక్స్ట్ శొంఠి. ఇవన్నీ పదార్థాలు యూజ్ చేయడం వల్ల మనము ఇమ్యూనిటీ పవర్ అనేది పెంచుకోవచ్చు. అండ్ ఈ పదార్థాల్లో యాంటీబయోటిక్ అండ్ యాంటీ ఆక్సిడెంట్స్ గుణాలు కలిగి ఉంటాయి. సో ఇప్పుడున్న కరోనా పాండమిక్ సిచ్యువేషన్ లో మనం కరోనా నుంచి రక్షించుకోవాలంటే కషాయం తాగడం వల్ల రక్షించుకోవచ్చు. అంటే కరోనా వచ్చిన వాళ్ళు కూడా కషాయం తాగడం వల్ల కరోనాను తగ్గించుకోవచ్చు. అండ్ రాని వాళ్ళు కూడా ముందుగా ప్రివెన్షన్ గా కషాయం తాగొచ్చు. డైలీ అట్లీస్ట్ 1 or 2 times మనం కషాయం తాగినట్లయితే మన ఇమ్యూనిటీ పవర్ చాలా పెంచుకోవచ్చు. అండ్ ఇప్పుడు మనం కషాయాన్ని ఎలా ప్రిపేర్ చేసుకోవాలో చూసుకుందాం. వీడియో ఎండ్ వరకు చూడండి ఫ్రెండ్స్. లాస్ట్ లో మీకు మనం కషాయంలో ఏమేం పదార్థాలు యూజ్ చేయాలో లిస్ట్ ఉంటుంది. అండ్ ఇప్పుడు ఎలా ప్రిపేర్ చేసుకోవాలో చూద్దాం. ముందుగా మనం ఒక బౌల్ తీసుకొని దాంట్లో 1/2 liter వాటర్ పోసి ఇంకా వాటర్ ని బాయిల్ చేద్దాం. వాటర్ బాయిల్ అయ్యాక కషాయంలో కావాల్సిన పదార్థాలు వేస్తాం ఒక్కొక్కటి. అల్లం, తులసి ఆకులు, వాము, పసుపు, దాల్చిన చెక్క, మిరియాలు, లవంగాలు, శొంఠి, చూడండి కషాయం ఇప్పుడు రెడీ అయింది. దీన్ని మనం ఒక గ్లాస్ లోకి ఫిల్టర్ చేసుకుందాం. సో ఫ్రెండ్స్, ఈ విధంగా మనకి కషాయం రెడీ అయ్యింది. ఈ కషాయం తాగడం వల్ల మనం మంచి ఉపశమనం పొందొచ్చు. కషాయం తాగడం వల్ల మనకి గొంతులో ఇన్ఫెక్షన్ కానీ, దగ్గు, జలుబు కానీ ఉంటే తగ్గిపోతుంది. సో కరోనా నుంచి కూడా మనం రక్షించుకోవచ్చు. సో డైలీ అట్లీస్ట్ మీరు 10 ml or 20 ml డైలీ పర్ మెంబర్ మార్నింగ్ ఈవినింగ్ తాగినట్లయితే మంచి ఉపశమనం పొందొచ్చు. సో ఈ వీడియో మీకు నచ్చినట్లయితే లైక్ చేయండి, సబ్స్క్రైబ్ చేయండి. మరిన్ని వీడియోస్ కి బెల్ ఐకాన్ ని క్లిక్ చేయండి. థ్యాంక్ యూ.